फ्रेंड्स अंदर एला अंदर बहुत अंदर बहुत अंदर मन उल फ्रेंड्स अंदर की नमस्कार इप्ड वर के सपोर्ट अंदर की चला चला थैंक्स इप्ड वर के चला सपोर्ट अलगे मुझे सपोर्ट मुझे इंका ने फ्रेंड्स नॉर्थ इंडियन बेंगाली रसगुल्ला दट कावास रे पाल पैकेट रे पाल पैकेट तोनेवच्छे रेकना रे पाल पैकेट पाल पैकेट की कप पंचदार अला रे कपल पंचदार तस्कना स्पून कॉर्न फ्लोर तस्कना वेनीगर रे स्पून वस्ता कॉर्न फ्लोर स्पून तस्कना दिन कुछ वाटर तस्कना इप्ड नीन पाल इंक कटा पाल मन विरगोटी अभी एलगने चूपस्ता रे पाल पैकेट कटा अभी कटको मन मरगेक पाल चूँ पाल पैकेट से रे पाल पैकेट रे पाल पैकेट मरगेता रे पाल पैकेट वैसा इपड़ी स्टवी स्टवेता स्टवेना चूँगी स्टवे पाल मन अला कल उ असल वदलीकूद वदले अड़क पटे असल अड़क पट मेगड़ने राकूद असल मेगड़को रसगुल्ला पाड़पुद अंकनी इला मरीने वरक कल उ पाल कुछ कलपा अब मन वेगर अने वैसे निमकाय को वेगर उ कदा वेगर ने निमकाय निमकाय पिंडे दाँ मन उड़गे अब वाटर कल वेय अदी इधना पर्वे का पाल मतम इलागे कलपतू उ येमात्र मन मरगे वारक येमात्र वदलीक अड़गने असल पटकूद मे मेदना मेकड़ मतलब कटकूद इक फ्रेंड्स पाल इला मरगे इला मरते चाले मरगवसर लेन पाल दा दी ई निषाल तरह नैन वेनीगर कलता वेनीगर एला कलपाल इन चूपा ई निम्स पाल चूँ वेनीगर कलता वेनीगर मूड स्पून वेनीगर तस्कान मूड स्पून वेनीगर तीसुकुन्नानु मूड स्पून वेनीगर लोनी कोंचेम वाटर कलुपुतानु वाटर अनि कलपाली इलाक वाटर कलिपेसि उंचाना 5 निमिषाल तर्वात कोंचेम चल्लगयक नीकु वेनीगर अनेदि वेस्तानु इप्पुडु वेस्ते कोंचेम बागुदु 5 निमिषाल तर्वात नीकु नेनु चूपिस्तानु 5 निमिषाल अयिपोयिंदि वेनीगर कोंचेम कोंचेम वेसुकोवाली ओकसारि वेयकूडदु कोंचेम कोंचेम इला वेस्तू कलपाली पालु विरुगुतायि अप्पुडु इलाग वेस्तू कोंचेम इलाग वेस्तू कलपला पाल इरुगुतायि चूडंडि इला कलुपुतू उंडाली कलुपुतू उंटे इरिगिपोते पालु फ्रेंड्स पालु एला इरुगुतुन्नायो वेनीगर इला वेस्ते इलाग निम्मदिगा कलुपुते पाल इला इरुगुता है चूड़ी इला इगे इधे चना तैयार होता है इंत मन रसगुल्ला तैयार इतनी फस्ट प्रासेस मिगता प्रासेस नीन चूपस्ता इंकोम वेनीगर पड़ता चूँ वैसा मूड स्पून वेनीगर कुछ वाटर फ्रेंड्स इगो इला इगी इप्ड नीन वड़गड़ता दी किंदा दिन जाली पटा दाटो वैट क्लासा वैट क्ला इधा चूँ चला शुभ्र इलागटी मत वड़गटी चूँ फ्रेंड्स इलाग इला वड़गटे चूसर एलगिंदो इदे मैं रसगुल्ला तैयार फस्ट वाटर अने फस्ट वाटर उदा यह फस्ट वाटर पारी अवसर लेकिन मन चपाती चुस्को आ चपाती कल्कोवच्छ लेटर उ मल्ल मन एपड़ना रसगुला फ्रिजको मल अदे वाटर तो वेनीगर वो मल्ल चल नील तो मन मल्ल मल्ल वास्ट फ्रेंड्स इग मल मन कूलिंग वाटर वेसको इला मन वाश्वाल वेनीगर अने मतलब पोवाली वेनीगर वैसा कदा इत वाल इला वाश्वाली रे मूड सारे वाश्वाली वाटर चूँ वस्तो
ఇలా వాష్ చేసుకొని గట్టిగా పిండకూడదు ఇలా లైట్ గా పిండాలి ఇలా వాటర్ వస్తుంది ఇంకో రెండు మూడు సార్లు చేయాలి కనీసం నాలుగు సార్లు అయినా కడుక్కోవాలి దీన్ని వాష్ చేయాలి ఫ్రెండ్స్ ఇలా వాష్ చేసుకున్నాను కానీ ఇది ఇప్పుడు ఏంటంటే ఒక 10 నిమిషాల వరకు ఇలా కట్టి సొదలేస్తాను దాని తర్వాత మనం పంచదార అనేది పొయ్యి మీద పెడతాను చూడండి ఇలా 10 నిమిషాలు అనేది మనం కట్టి సొదలేస్తే దాని వాటర్ కిందకి ఏమైనా ఇంకా కొంచెం వాటర్ ఉంటే వాటర్ అనేది వచ్చేస్తది లైట్ గా వాటర్ ఉంటది ఆ వాటర్ ఉంటే మన రసగుల్లా బారాదు చూడండి ఈ వాటర్ ఇలా వచ్చేయాలి అందుకనే నేను 10 నిమిషాలు అనేది ఇలా వదిలేస్తున్నాను ఇప్పుడు నేను దీంట్లో పంచదార అనేది యాసన్ చూడండి రెండు కప్పులు పంచదార తీసుకున్నాను ఒక కప్పు వేస్తాను రెండు కప్పులు పంచదార వేసాను ఒక కప్పు పంచదారకి 5 కప్పులు వాటర్ 5 కప్పులు వాటర్ వేస్తాను ఒకటి రెండు ఇంకొక 5 కప్పులు కూడా వేస్తాను యో ఫ్రెండ్స్ సో వాటర్ వేసాను ఇప్పుడు ఈ వాటర్ వేసాం కదా ఈ వాటర్ ఇప్పుడు పొయ్యి మీద పెడతాను స్టవ్ మీద వాటర్ మరుగుతది స్టవ్ వెలిగించాను వాటర్ పెట్టాను వాటర్ బాగా మరగాలి వాటర్ మీద పెట్టాను ఈ వాటర్ బాగా మరగాల ఈ మరిగే లోగా మనం నెక్స్ట్ నెక్స్ట్ ప్రాసెస్ అనేది మొదలు పెడదాం రసగుల్లా ఎలా తయారు చేసాం చూపిస్తాం ఇగోండి చాలా తయారైపోయింది రసగుల్లాది చూడండి చూడండి ఎలా వచ్చిందో ఇప్పుడు ఇది ఎలా వచ్చింది కదా దీన్ని ఏం చేస్తామంటే ఇప్పుడు మనం మెత్తగా దీన్ని పేస్ట్ చేసుకోవాలి ఇది ఉంది కదా చెయ్య ఈ చెయ్యతోని ఇలాగే ఇలాగే చేసుకోవాలి ఇలా పిసక్కకూడదు ఇలానే చేయాలి ఇలాగ ఇలాగ ఇలా చేసుకోవాలి ఇలానే చేస్తే ఎక్కడెక్కడ గింజగింజలా ఉంటాయి కదా అదంతా మెత్తగా అయిపోతుంది మెత్తగా అయిపోవాలి అసలు ఎక్కడ కూడా గింజ అనేది కనిపించకూడదు ఇలా కనీసం ఒక 10 నిమిషాలలాగా చేయాలి లేకపోతే బాగోదు అప్పుడు కార్న్ ఫ్లవర్ అనేది వేస్తాం బాగా మెత్తగా చేసుకోవాలి అసలు ఇలా రావాలి ఇలా వచ్చిన దూదిలాగా ఉండాలి మెత్త పిండిలాగా ఉండాలన్నమాట ఇలా మెత్తగా ఉండాలి ఇలా మన పల్లింకి ఇలా అంటే మనకి ఎక్కడ కూడా గింజ అనేది అస్సలు కనిపించకూడదు చెన అనేది ఇలా మెత్త పేస్ట్ లాగా ఉండాలి ఇక అస్సలు ఎక్కడ ఏమీ కనిపించకూడదు అంత మెత్తగా చేసుకోవాలా ఇప్పుడు ఇందులో కార్న్ ఫ్లవర్ మనం వేస్తున్నాం కొద్దిగా కొద్దిగా వేస్తే చాలు బ్యాండింగ్ కోసమే మాత్రమే కొద్దిగా దీన్ని ఇప్పుడు ఇలా కలుపుకోవాలి మళ్ళీ మళ్ళీ అంతా ఇలా కలుపుకోవాలి కానీ చూడండి నేను వండి చూడుతున్నాను ఆ వాటర్ మరుగుతుంది వాటర్ మరిగినప్పుడు మనం వేసేసుకోవాలి ఎన్ని అవుతాయో చూద్దాం చూడండి ఒక 10 అవ్వచ్చు నాకు తెలిసి ఫ్రెండ్స్ చూడండి 13 అయ్యాయి నేను పెద్ద పెద్దగా చేసుకున్నాను చిన్నవి అయితే దీనికి ఒకటి చిన్నవి 2 అవుతాయి ఎక్కువ అవుతాయి నేను పెద్ద మాత్రం చేసుకున్నాను ఇప్పుడు నేను వాటర్ మరుగుతుంది పంచదార వాటర్ అందులో వేస్తాను వేసుకోకూడదు ఒకటి ఒకటి వేసుకోవాలా అయి మట్టిగా అదే ఉడుకుతుంది ఒక 5 నిమిషం తర్వాత ఇంకోటి వేసుకోవాలా అన్నీ ఒకసారి వేయకూడదు అలా మడిగినప్పుడు ఒకటే ఒకటి వేయాలా ఫ్రెండ్స్ ఇంట్లో చేసుకోండి చాలా బాగుంటాయి తక్కువ ఖర్చుతోనే నాకు మొత్తం ఇప్పుడు ఖర్చు ఎంత ఏంటంటే 100 రూపాయలు అయ్యింది 100 రూపాయలతోనే మనం ఇలా తయారు చేసుకోవచ్చు కొంచెం కష్టపడాలి కష్టపడితేనే ఏదైనా చేసుకోగలం అదే బయట కొంటే ఎంత డబ్బులు అవుతాయి ఒక్కొక్క రసగుల్లా ఎంత 12 రూపాయలు 13 రూపాయలు ఒక్కొక్క రసగుల్లా అవుతుంది చూడండి ట్రై చేయండి ఇంట్లోని చాలా బాగుంటాయి వీళ్ళకి వేసాను కదా ఇప్పుడు దీనికి అసలు కదపకూడదు అది ఉడికింది ఒక 10 నిమిషాల తర్వాత అప్పుడు మనం మూతెట్టాలి ఆ 10 నిమిషాల తర్వాత నేను చూపిస్తాను ఇంకా అసలు దాన్ని కడపకూడదు అసలు అది అలా ఉడకాలి 5 నిమిషాలు అయింది కదా 5 నిమిషాల వరకు మూత పెట్టకూడదు ఇప్పుడు 5 నిమిషాలు అయింది కదా ఇది మూత పెట్టేస్తున్నాను 20 నిమిషాల వరకు ఇది ఉడకాలి ఉడికిన తర్వాత దీని ప్రాసెస్ అనేది మళ్ళీ చూపిస్తాను చూడండి రసగుల్లా ఉడికింది చూడండి చూడండి ఇలా ఉడికింది కదా
ఇప్పుడు ఈ రసగుల్లా వేడి వేడివే ఇక్కడ వచ్చి నేను ఐస్ వాటర్ పెట్టుకున్నాను ఐస్ వాటర్ లోని ఐస్ ముక్క అనేది ఐస్ ముక్క వేస్తాను ఒకటి ఐస్ ముక్క వేసాను కొంచెం ఐస్ వాటర్ వేస్తున్నాను ఐస్ వాటర్ వేసాను కదా ఇప్పుడు ఈ వేడి వేడి రసగుల్లాలు ఇందులో తీస్తాను ఒకటి ఒకటి తీసి చూడండి ఇందులో వేసుకోవాలి అప్పుడు ఏంటంటే రసగుల్లా స్మూత్ గా ఉంటది గట్టిగా అవదు ఇప్పుడు ఇందులోనే ఈ పాకంలో ఇలా వదిలేసాం అనుకో అది గట్టిగా ఉంటాయి రసగుల్లాలు అన్ని ఐస్ వాటర్ లో వేసుకోవాలి చాలా స్మూత్ గా ఉంటాయి ఇలా చూడండి ఇలా కిందకి వెళ్ళిపోయంటే రసగుల్లా ఉడికిపోయినట్టే ఇంకా చూడండి రసగుల్లాలన్నీ ఇలా వేసేసుకున్నాను ఇలా అడుక్కెళ్ళిపోయంటే రసగుల్లా ఉడికిపోయినట్టే చూడండి ఒకటి తీసి చూపిస్తున్నాను చూడండి ఎంత స్మూత్ గా ఉందో రసగుల్లా చూడండి ఎలా ఉందో చూడండి అంత స్మూత్ గా ఉందో చూడండి రసగుల్లా ఇప్పుడు మళ్ళీ తీసి మళ్ళీ కొంచెం పాకంలో వేసాం పాకం కొంచెం మరగాలి ఒక 5 నిమిషాల తర్వాత 5 నిమిషాల తర్వాత పాకం మరగక ఇ మళ్ళీ అందులో వేసేస్తాను రసగుల్లా తయారైపోతుంది చూడండి చాలా బాగా వచ్చింది చాలా చాలా బాగా వచ్చింది ఇంట్లో ఒకసారి ట్రై చేయండి తక్కువ ఖర్చుతోనే అవుతుంది పిల్లలకి చక్కగా ఇంట్లో చేసుకొని పెట్టుకోవచ్చు కొనుక్కునే బదులు తక్కువ ఒక ఎంత 120 రూపాయల 110 రూపాయల అయినా అంతకన్నా ఎక్కువ ఖర్చు అవ్వలేదు ఫ్రెండ్స్ నా ఛానల్ ఎవరైనా ఫస్ట్ టైం చూసినట్టయితే నా ఛానల్ ని లైక్ చేయండి షేర్ చేయండి కామెంట్ చేయండి సబ్స్క్రైబ్ చేయడం మాత్రం అస్సలు మర్చిపోకండి ఫ్రెండ్స్ చూడండి చాలా బాగా వచ్చాయి చాలా చాలా బాగుంటాయి చూడండి ఎంత స్మూత్ గా ఉన్నాయో ఎంత స్మూత్ గా ఉంచో చూడండి ఫ్రెండ్స్ చాలా బాగున్నాయి నాకు ఇప్పటివరకు ఎవరైతే సపోర్ట్ చేశారో అలాంటికి చాలా చాలా థ్యాంక్స్ చెప్పుకుంటున్నాను ఇలాగే సపోర్ట్ చేస్తే నేను ఇంకా మంచి మంచి రెసిపీలు అన్నీ మీకు చేసి చూపిస్తాను ఫ్రెండ్స్ అందరికీ ధన్యవాదాలు నమస్కారం